ఆర్టీసీ కాంప్లెక్స్ వద్ద కార్మికుల భారీ ర్యాలీ. విశాఖ నగరంలోని ఆర్టీసీ కాంప్లెక్స్ సమీపంలో కార్మిక సంఘాల ఆధ్వర్యంలో మంగళవారం భారీ ర్యాలీ నిర్వహించారు. దేశవ్యాప్త సార్వత్రిక సమ్మెలో రెండో రోజు ఈ కార్యక్రమం చేపట్టారు. ఈ సందర్భంగా నాయకులు మాట్లాడుతూ వ్యాప్తంగా కనీస వేతనం 60,000 రూపాయలు ఇవ్వాలని, స్కీమ్ వర్కర్లకు రిటైర్మెంట్ బెనిఫిట్స్ కల్పించాలని, లేబర్ కోడ్లను రద్దు చేయాలని, ప్రభుత్వ రంగ సంస్థలను ప్రైవేటు పరం చేయొద్దని డిమాండ్ చేశారు. లేబర్ కోడ్లని కార్మిక వర్గానికి ఏకైక సంఘం పెట్టుకుని అందుకనే యావత్ కార్మిక వర్గాలను దేశ సంపదలందరినీ కూడా ప్రైవేట్ వారి కార్పొరేట్లకు కట్టబెట్టడానికి మోడీ పాప ఆయన ఏం సంపాదించుకోలేదని చెప్తున్నారు. వారు బీజేపీ నాయకులు ఎవరికి సంపాదించి పెడుతున్నారని అడుగుతున్నారు. కేవలం కార్పొరేట్లు అదానీ అంబానీలకి దేశ సంపదనంతా కూడా అప్పచెప్తున్నారు. విశాఖ స్టీల్ ప్లాంట్ ని ఎందుకు పోస్ట్లోకి ఇవ్వదలుచుకున్నారు? అన్ని పరిశ్రమలు, అన్ని రంగాల్ని, అలాగే భూముల్ని అన్నింటి కూడా లాక్కునేటువంటి విధానాలు. అందుకని మోడీ విధానాలకు వ్యతిరేకంగా ఈరోజు యావత్ కార్మిక వర్గం 10 సంఘాలు దేశవ్యాప్తంగా 30 లక్షల మంది సమ్మెలో 30 కోట్ల మంది యావత్ భారతదేశంలో కూడా సమ్మెలో పాల్గొన్నారు. ఈరోజు కూడా ప్రతిదంగా జరుగుతుంది. విశాఖ బంద్ను జయప్రదం చేసినటువంటి యావత్ ప్రజానీకానికి ధన్యవాదాలు చేస్తున్నాం. మా పోరాటం మోడీ విధానాలు అలాగే విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణ ఆగేదాకా మా పోరాటం కొనసాగుతుందని బీజేపీ ప్రభుత్వాన్ని అంటున్నారు.